건강한 하루 보내고 계신가요? 여러분의 건강한 하루를 책임지는 투데이 주치 시간입니다. 우리나라 성인 인구 4명 중에 1명은 수면 중에 코를 곤다고 하는데요. 피곤하면 건강한 사람도 코를 골지만 매일같이 코골이가 지속된다면 몸에 문제가 있는 건 아닌지 확인해 봐야 합니다. 오늘은 삼성 메디 이비인후과 박경원 원장님 모시고 한밤중의 불청객 코골이에 대해 이야기 나눠보겠습니다. 원장님 안녕하세요. 네, 안녕하세요. 네, 옆 사람이 잠을 못 자겠지만 코를 곤다고 해서 병으로 생각하지는 않는데요. 코골이는 왜 위험합니까? 사실 코골이 자체는 주변 사람을 괴롭게 하는 숙면을 방해하는 단순한 문제로 생각하기 쉽지만 코골이가 심해지면 수면 중 호흡 정지가 자주 발생하는 수면무호흡증이 동반됩니다. 수면무호흡증에 의해 체내의 산소 공급이 줄어들고 심장 박동과 혈압이 불안정해지면서 뇌와 심장 등으로의 산소 공급이 저하되어 부정맥, 고혈압, 심장질환, 뇌졸중, 폐질환 등을 유발할 수 있습니다. 또 수면 부족으로 인해 항상 졸리고 이로 인해 운전이나 작업 중 사고가 증가할 수 있으며 학습 능력 장애, 성장 장애, 발기부전 등의 심각한 부작용을 가져올 수 있기 때문에 연령을 불문하고 반드시 치료를 하는 것이 좋습니다. 네, 단순한 잠버릇으로 넘기기에는 무시할 수 없는 질병인 것 같은데요. 코골이의 원인은 무엇입니까? 수면 중의 코골이는 목젖 뒤의 기도 부위가 좁아지면서 늘어진 목젖과 주변의 살들이 공기의 흐름에 진동을 일으켜 발생하는 잡음인데요. 잠을 잘 때 기도 주변의 근육들이 이완되면서 목젖과 영구개, 혀 등이 뒤로 늘어져서 증상이 나타나게 됩니다. 이것은 어디까지나 제대로 된 호흡이 이루어지지 않을 때 나타나는 현상으로 피곤하거나 음주, 수면제 등을 복용했을 때 증상이 더 심해지게 되는데요. 그리고 체중이 많이 늘어나면 목 안팎의 부피가 증가하기 때문에 기도가 좁아져 코골이가 심해지는 경우가 많습니다. 코막힘을 유발하는 축농증이나 비염 등의 코 질환도 코골이를 유발하거나 악화시키는 중요한 원인입니다. 네, 제대로 된 호흡이 이루어지지 않았을 때 나타난다면 수면 무호흡이 있는지 없는지부터 알아야 할 텐데 혹시 알 수 있는 방법이 있을까요? 스스로 수면무호흡증이 있는지 없는지 정확히 알기는 매우 어렵죠. 무엇보다 낮에 졸리고 집중력이 떨어진다면 의심해 볼 수 있습니다. 본인이 스스로 코 고는 것을 느낄 정도면 수면무호흡증이 있을 가능성이 높은데요. 산소 결핍 때문에 잠시 수면의 깊이가 얕아져 본인이 코 고는 소리에 놀라 잠을 깨는 경우도 있습니다. 밤에 숙면을 취하지 못하거나 낮 시간 동안 머리가 멍하고 업무 능력이 저하된다면 병원에서 이비인후과 전문의의 상담과 함께 수면 당원 검사를 통해 정확한 진단을 받아볼 필요가 있습니다. 네, 그렇다면 병이 되는 코골이, 치료할 수 있는 방법은 무엇입니까? 코골이 치료는 비수술적인 방법과 수술적인 방법이 있는데요. 비수술적인 방법에는 옆으로 잠을 자거나 체중 감량, 금주, 금연을 실천하는 겁니다. 그리고 수면 시 양압기나 구강내 장치를 사용하는 방법이 있습니다. 수술적인 방법은 코막힘을 교정하는 비중격 망곡증과 축농증, 비후성 비염, 코 안의 물혹에 대한 수술로 코가 막히는 것을 해결하고 이와 동시에 늘어진 목젖과 주변 살들을 넓혀주는 구개 인두 성형술 등이 있습니다. 네, 생활 속에서 이 코골이 소리를 좀 줄일 수 있는 방법은 없을까요? 네, 수면 시 자세 교정용 베개를 사용하는 것이 도움이 될 수 있고 수면 직전에는 술이나 수면제, 항히스타민제 등을 복용을 삼가해야 하는데요. 근육의 긴장도가 떨어져 축 처지게 되어 증상을 악화시킬 수 있기 때문입니다. 규칙적인 운동으로 근육의 긴장도를 유지시키고 적정 체중을 유지하는 것도 증상을 완화시킬 수 있습니다. 그리고 금주와 금연도 아주 중요한 요소입니다. 건강한 수면 생활은 깨어있는 시간을 더욱 생기 있고 활기차게 만드는 중요한 일인 만큼 코골이나 수면무호흡증의 증상이 있을 때는 먼저 자신의 상태를 정확히 인지하고 이비인후과 전문의의 조언에 따라 맞춤형 치료를 받으시길 권해드립니다. 네, 오늘 도움 말씀 주신 삼성 메디 이비인후과 박경원 원장님 고맙습니다. 감사합니다. 네, 잠이 보약이라는 말이 있듯이 숙면은 최고의 건강 비결인데요. 방치하면 심각한 질병으로 이어지기 쉬운 코골이. 흉볼 일이 아니라 관심을 가지고 꼭 치료해 주셔야겠습니다.
지금까지 투데이 주치의였습니다.